Hey guys, so welcome back to another vlog, like vlog 7. So today I am here at Kamakhya Mandir. Like Kamakhya Temple, I have seen it. And my friend is Pinky, Priyanka, then Pinky roommate, Bhonti, and Sanika. Okay, so let's see. This is Priyanka. Oh, sorry, Pinky. And this is Priyanka. Okay, so tomorrow যদি ধুনিয়া ধুনিয়া সরি সরি ফেলে মন আছে দেন তোমালকে সাবস্ক্রাইব কৰিব লাগে সো যে তোমালকে হদাই মোৰ চেনেলত ভাল ভাল ধুনিয়া সরি দেখি দিবলে পোৱা লাইক অলৱেজ যদি তোমালকে সাবস্ক্রাইব কৰা তো তোমালকে শেয়ার কৰা কামাখ্যা টেম্পল এটো দেন তোমালক মই কটি বারে ধুনিয়া সরি দেখাই দিম ওকে সো জুনে ক্যামেৰাটো হৰি আছে তাই দেখাইছো বৰ্তমান ওসো ন ভিডিও কৰিছো ওকে সি সৈনিকা সৈনিকা হাই কোৱা ফার্স্ট টাইম মোৰ হেৰি দেন পিংকি পিংকি তো সবে চিনি পায় অ এটো শেয়ার করবই লব তো তো বয়ফ্রেন্ড লব প্রিয়াঙ্কা দেন আমি চললে যাম ইতিয়া চলো এফলা হব কি তো ফটো মই না ব্লগ তো কই ল না গণেশ গণেশ তো কইছে ব্লগ তো কই ল তারপর তারা গোল ঘাটি ফোন तो एक्चुअली अपना बहुत मेन एक कामाख्या टेम्पल मैं देखा अपना बस ये अपना जा पारि ये गई पे अपना सीफे ऊल के स्टेप खि ओके इन पीछे देखा जस्ट ये राउंड तो देखा राउंड सो अपना जो चाय आए कामाख्या टेम्पल आम राउंड घूरी आम एक्सुअलि अपना पांडा भी क्या जगह बोले आम प्रसाद ललो देन नाउ ए मेन जो अपना टेम्पल जो मेन हम देखा एक्चुअली अपना मत तो नुलाए ना मैं क्लोज सो दिस इज द मेन लाइक यू नो व्यू ऑफ कामाख्या टेम्पल सब फोटो मारे सो इतना मैं फोटो मारीम देन चाँव कि सब भूको लगे मर्निंग ब्रेक खुआ ना देन गई मिली खा मिल लगे एंड एवरी वन इज स्टेरिंग एट मी लाइक दे आर नेवर सीन एनी ब्लॉगर सो प्रोबेबली नॉट ओके ना क्लोज करो फोटो मारो ओके सो सॉरी जितना मैं अपना मोर जो चेनेल भिडिओ दी स्टार्ट कर मैं कामाख्या अमावस्या मेला लास्ट इयर दी देन एगेन ए आज पाल मैं एक्चुअली बहुत दिन आने मन गई आट आवा ना सो आज सो हियर इज द एंट्रेंस नॉट एंट्रेंस एंड एग्जिट बोथ देखे से आर वेटिंग सो एक्चुअलि आपके देखिले फोटो सोटो मारिल एंड मैं एक्चुअली अपना बहुत खुद घूरी आसे देन फोटो मरा सब एक्चुअलि मैं जो फर्स्ट अपना यूट्यूब चेनेल खुलिसिलु देन एक्चुअलि मैं अपना फर्स्ट फर्स्ट हेरी दिसिलु कामाख्यारे फोटो दिस मैं भिडिओ दिसिलु देन अमावस्या मेला देन एगेन आज प्रियंका साइड होते सो सबे इतना एक्चुअली फोटो मारी आस फोटो मार्ग लय ना पैसा लय सो कर एंड वी आर लाइक डिस्टार्बिंग देम एंड सो दे आर लाइक आतरी दिया भंटी आतरी दिया है ना प्रियंका आतरी दिया प्रियंका आतरी दी कले
সো গাইস সো এটা আমি ইয়ারপা যাবলে মেবি যাম সাগে আর এটা বহুত হল ফটো স্টোর মাইন্ড দেন চালো প্রসাদ ললো এন্ড এটা আমি যাম গলো বাহির কিবা খাম দেন সাম কি হয় এন্ড আজি একচুয়ালি আপনার পার্লার এখন ফ্রি স্পা সামথিং দি আছে সো হেতু আমি ইফ পারো দেন লওয়া হব সাগে সাবস্ক্রাইব করলে কোয়া আকো দেখিছা এনেকা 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 সেলফি স্প্রেন ফালে আর কি লাগে পৃথিবীর মানুষ ইমান বেশি সেলফি স্প্রেন তাই এখানে এসি দেখি পাওয়া নাই সেখানে এসি চলে গেছে স্বর্ণিকায় জ্ঞান দিছে সবকে আর সেটি মোক সাবস্ক্রাইব করবলে নকলে পিঙ্কি আছে সেলফিস গার্ল তাই মোক সাবস্ক্রাইব করলে নকল ও মাই গড গুড পিছর কাম বাই বলে এই ছোৱালীবোৰ দেখিছা ইমান বেছি বেয়া মানুহ ছোৱালী নহয় সবকে কৈছো এইখিনি একচুয়ালি আপোনাৰ ষ্টেপ হয় ষ্টুডিঅ'ত জেনেৰেলি চবেই আহি পেলাই বহে যেতিয়া ভিৰ থাকে একচুৱেলি এতিয়া অম্বুবাচী মেলা হয় এণ্ড অল এতিয়া স্পেচিয়েলি এতিয়া একচুৱেলি ভিৰেই আছে দেখালে ইমানো ভিৰ নহয় বিকজ এতিয়া চাগে অফ চিজন নহয় আৰু একচুৱেলি অম্বুবাচী মেলাত জাষ্ট হৈ গৈছে ওৱান মান্থ হ'ল আগত নেকি দেটছ ৱাই এতিয়া ইমান বেছি ভিৰ নহ'বও পাৰে সো নাও আমি মানে ইয়াত ফ্ৰী খাবলৈ দিওঁ অন্য কিবা কিবি সো আমি এতিয়া আমি লাইন পাতিব লাগে কুপন ল'বৰ কাৰণে সো ইয়াতে আমি লাইন পাতি কুপন ল'ম কুপন লোৱাৰ পিছত আমাক খাবলৈ দিব ফ্ৰী খাবলৈ দিব সো আমি লাইনত গৈ আছোঁ এতিয়া নাজানো কি খাব দিয়ে চাই লওঁ পিঙ্কি বিজয় ওলাই আছা তো ইয়াৰ অন্নপূৰ্ণা ইয়াত সোমাইছোঁ আমাক চবকে এতিয়া চব খাব দিছে 12 হ'ল তো পিঙ্কি খাইছা তো দিছ ইজ মাই থালি এক্সি 50 এনে অল সব আছে তো ইয়াত চ' এইটো এইটো লেডিজৰ হয় দেন নেক্সট ডেন্সৰ আছে এইটো মোৰ ভাগৰ টকুৰিটো হয় পিংকি বিজয় ওলাই আছা তো ইয়াৰ অন্নপূৰ্ণা ইয়াত সোমাইছোঁ আমাক চবকে এতিয়া চব খাব দিছে 12 হ'ল তো পিংকি খাইছা সো দিছ ইজ মাই থালি এক্সি 50 এনে অল সব আছে তো ইয়াত চ' এইটো এইটো লেডিজৰ হয় দেন নেক্সট ডেন্সৰ আছে এইটো মোৰ ভাগৰ টকুৰিটো হয় আজি সিমানেই আছিলে কামাখ্যাৰ আপোনাৰ ভাগৰ ব্লগটো চ' এতিয়া আমি একচুৱেলি চবেই কাছাৰী পাই গ'লোঁ এতিয়া আমি যাব লাগে আমি ঘৰত আমি মানে পাই গ'লোহি চ' আমি এতিয়া চবে বাই বাই কৈছে এণ্ড ইফ ইউ লাইক দিছ ভিডিঅ' ডোণ্ট ফৰগেট টু লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব অ'কে গাইজ চ' নাও এতিয়া চব ঘূৰা ফুৰি হ'ব গ'লগৈ অ'কে নেক্সট বাছ অ'কে আমি কামাখ্যাৰ পৰা আহি পালোহি কাছাৰী নামিছোঁ কাছাৰীৰ পৰা অকে কৰিব লাগিব বাবে